రాహువు 23వ తేదీ నవంబర్ 2025 సంవత్సరంలో 9 గంటల 29 నిమిషాలకి ప్రొద్దుట మరి శతభిష నక్షత్రంలోకి ప్రవేశించబోతున్నాడు. అయితే వృషభ రాశి వారికి అత్యంత శుభప్రదంగా ఉండేటువంటి పరిస్థితి. ఇంతకాలంగా మీ కార్యక్రమాలు సరిగ్గా నెరవేరలేకపోతున్నాయి. మీరు తగిన ప్రతిఫలం పొందలేకపోతున్నారు. తర్వాత మీ యొక్క పనులన్నీ కుంటుపడుతున్నాయి అని వాపోయినటువంటి పరిస్థితి. ఇకపైన మాత్రం మీకు 2వ తేదీ ఆగస్టు 2026 సంవత్సరంలోపు ఖచ్చితంగా మీ కార్యక్రమాలన్నీ విజయవంతమయ్యేటువంటి పరిస్థితి, సత్ఫలితాలను పొందగలిగేటువంటి పరిస్థితి ఏర్పడుతుంది. కాబట్టి ధైర్యంగా ముందుకు సాగండి. సాహసం అనేటువంటి చాలా అవసరమని మాత్రం తెలుసుకోండి. సందేహాలు ఎటువంటి పరిస్థితుల్లోనూ అవసరం లేదనేటువంటి పరిస్థితి మీరు తెలుసుకోవాలి. ఇకపోతే దుర్గాష్టోత్తరం మాత్రం ప్రతిరోజు కూడా చదువుతూ మీరు విజయవంతమైనటువంటి ప్రయాణం మాత్రం సాగించాల్సి ఉంటుంది అనేటువంటి విషయం తెలియజేస్తూ ముగిస్తున్నాను. సెలవు.